បន្តប្រតិបត្តិការរុករកឧទ្ធម្ភិជ្ជៈដែលបាត់ការតាក់ទងនៅតំបន់ព្រៃក្នុងស្រុកវាលវែងខេត្តពោធិ៍សាត់ដោយមានការបញ្ជារបស់សម្តេចនាយករដ្ឋមន្ត្រីការចង្អុលបង្ហាញរបស់ក្រសួងការពារជាតិអគ្គបញ្ជាការបញ្ជាការដ្ឋានកងទ័ពជើងគោកចាប់ពីថ្ងៃទី15រហូតដល់ថ្ងៃទី20ខែកក្កដាឆ្នាំ2024ប្រតិបត្តិការរុករកឧទ្ធម្ភិជ្ជៈដែលបាត់ការតាក់ទងនៅតំបន់ព្រៃនៃស្រុកវាលវែងខេត្តពោធិ៍សាត់ បាត់បាត់ការនេះក្រោមការដឹកនាំបញ្ជាផ្ទាល់ពីសំណាក់ថ្នាក់ដឹកនាំសំខាន់សំខាន់នាយឧត្តមសេនីយ៍អចរ័តអគ្គមេបញ្ជាការរងនាយសេនាធិការចម្រុះនៃកងយោធពលខេមរៈភូមិន្ទនាយឧត្តមសេនីយ៍ខំជាសាខឿនរដ្ឋលេខាធិការក្រសួងការពារជាតិនាយឧត្តមសេនីយ៍ត្រីសឹងសំណាងអគ្គមេបញ្ជាការរងមេបញ្ជាការកងទ័ពអាកាសឧត្តមសេនីយ៍ឯកហ៊ុនឈៀងមេបញ្ជាការរងនាយសេនាធិការកងទ័ពជើងគោក ឧត្តមសេនីយ៍តូសេងធីរិតមេបញ្ជាការរងនាយសេនាធិការយោធភូមិភាគទី5ឧត្តមសេនីយ៍តូសុនសំណាងមេបញ្ជាការមេបញ្ជាការដ្ឋានកងទ័ពពិសេសបន្តដឹកនាំកម្លាំងជាង1000នាក់ដើម្បីរុករកឧទ្ធម្ភិជ្ជៈដែលបានបាត់ការតាក់ទងនិងសង្ស័យថាធ្លាក់នៅក្នុងភូមិសាស្ត្រស្រុកវាលវែងខេត្តពោធិ៍សាត់ដោយមានការយកចិត្តទុកដាក់ពីសំណាក់សម្តេចបវរធិបតីហ៊ុនម៉ាណែតនាយរដ្ឋមន្ត្រីកម្ពុជាថ្នាក់ដឹកនាំក្រសួងការពារជាតិអគ្គម
đằng sòng sài thật lẽ đất nông đồng bằng bảy cả kết mục đọt ngày ní bên rạ pê bầm pít ngày bậc hai chấp tăng pít ngày thì đọc bấy đọt ngày thì mà phê khai cạc đá cho nàm pít bằng pít buôn bê sạc cạc cắm bần to rụt rụt ní bán pra cục mà châu bài rụt miên còn cầm lăng rụt rụt pít hàng lứa đọc bằng bấy đòi pra ụt thòm phê chế dân hò trốn nâng cầm lăng thamai chương châu tự đồng bằng bảy cả chú châu lông phân nông bà tụ bầy miền ca lũng bá đôi ạ ca sự thiết miền phương thẻ tràn dàng nạc đấy con cầm lăng rụt rụt nơi tại bần to bật bật cá rốt cốp đôi phiệp từ tuộc khẩu trâu tàm bọt bình chi rồi bình chạy thá con cầm lăng cầm phụng bầm pinh bật bật cá rụt rụt bần to chư diêm rụt rụt nơi đồng bòn sáng sáy đôi sân khẩm thá nâng rụt khơi ụt thòm phiệt chế rùm tàm bần rụt phong đai nâng xuông buông xuông đo vật thụ xa xách nơi đồng bòn ní chùi khung cớn bạch bạch thà rẽ xá mần rụt nơi khăn ụt thòm phiệt chế ở nơi miền chì vết chúc chung chùm bôi nâng cửa xá buộc quạt vinh.